ครับพ่อแม่พี่น้อง ก็สำหรับคลิปนี้มื้อนี้พี่น้อง อยู่บ้านส้งเปื่อย พามาเบิ่งควายงามพี่น้อง เพิ่นว่าเพิ่นอยากเปิดราคาเด้ว่าซั่น มันได้จักเดือน 2 ปี 6 เดือน ควายเพิ่นอายุเพิ่นได้ 2 ปี 6 เดือน สูงเท่าใดความสูง เกือบ 150 เกือบ 150 148 นี่บ่ 8 ได้ 148 โอ้ยพี่น้อง หางมันแหม หางลาม ห้อยหางคักพี่น้อง แม่อันพ่อเพิ่นนั่นเป็นลูกเต่ามงคล เต่ามงคล แม่เพิ่นนั่นเป็นลูกแสงเทียน แม่สาย แม่เป็นลูกแสงเทียน แม่ สายปังแปดริ้ว แม่นั่นเป็นลูกแสงเทียนเพิ่นว่า เป็นควายแม่นาง สมไปนี่ ยังครับ รอผสม โอ้ รอผสม โอ้ คักพี่น้อง งาม แข้งขา เล็บก็งาม เล็บก็งามพี่น้อง ควายอยู่บ้านส้งเปื่อย เป็นลูกเต่ามงคล โอ้ เต่ามงคลให้ลูกงามเนาะ ให้ลูกงามเนาะ เพราะมัน นี่พี่น้อง เต่ามงคลว่ามันตัวนี้แหละ ว่ามันกลม บ่ เบิ่งท้ายมันเด้อพี่น้องเด้อ แต่ว่าควายยังบ่ผสมเด้ ยัง คุณน่ะ เบิ่งท้ายมันโลด เพิ่นว่าเพิ่นอยากเปิดราคาว่าซั่น แต่ว่าควายนั่น ช่วงนั้นซื้อมาแพงบ่ ปีหนึ่งอะเด้ โอ้ ซื้อมาแต่ยังน้อยๆ พุ้น เพิ่นว่าซื้อมาแต่ยังน้อยพุ้นเด้พี่น้อง ปีหนึ่งมันก็สูง 133 บ่ เอิกบักพร้าวเพิ่นพุ้นน่ะ แม่มันนี่ก็ให้ลูกดีเนาะ ครับ สายแม่ แม่มันก็ยัง เพราะว่าอันได้ก็ยัง โอ้ อ้ายเพิ่นก็ยัง แม่ เอาปล่อยหนาลูกจังน้อยนี่เราบ่ต้องยกขึ้น มา ให้เพิ่นยืนธรรมชาติ เขาเปิด กกเขาใหญ่ คอใหญ่ ราคาเปิดไว้อยากเปิดหลายปานใดล่ะ เปิดไว้ 200,000 โอ้ ฮ้องไว้ซื่อๆ ฮ้องไว้ เพิ่นว่าฮ้องไว้อยากได้หลายพี่น้อง เพิ่นได้เลี้ยงมามันงามเด้ เพิ่นว่าราคาเปิดไว้ 200,000 ว่าซั่น แต่ว่าราคายังต่อได้ ต่อได้ ต่อรองได้ แต่ว่าเปิดไว้ซื่อดอกพี่น้อง มันบ่ เพราะว่ามันงามก็เลยเปิดราคาสูงไว้แหน่จักหน่อย ขวัญมีเด้พี่น้อง มีขวัญ แต่ว่าหางสะอ่อนหางเพิ่นแหม หางงาม เบิ่งนี่หางเพิ่น สูง 148 ความสูง 2 ปี 6 เดือน มีใบ มีใบ มีเอกสารเนาะ ครับ มีเอกสารเรียบร้อย ประกันตำหนิ ราคานี่ส่งบ่นี่ หรือมาเอาเอง เอาเองครับ เพิ่นว่าราคานี่มาเอาเอง แต่ว่าหันต่อได้อยู่เด้อพี่น้องเด้อ เพิ่นว่าต่อรองได้อยู่ หันผู้ใดสนใจก็จังโทรเข้ามาสอบถามเอา เบอร์ติดต่อเฮาเบอร์ใดล่ะบัดนี้ 064 064 842 842 1137 1137 คุณพ่อหยังบัดนี้ พ่อเวียงสีสร้อย พ่อเวียงสีสร้อย บ้านส้งเปื่อยพี่น้อง ตำบลไฮยอง อำเภอวังโคน จังหวัดสกลนครเด้อพี่น้องเด้อ ควายงามเด้อพี่น้อง สำหรับผู้ใดต้องการจะได้แม่บอกงามๆ เลย ฮู้จับได้ใบได้ บ่ดื้อพี่น้อง เพราะว่าก็เปิดไว้ราคาเปิดซื่อๆ ดอก ราคาคุยกันได้อยู่พี่น้อง งามประเภทงามไม่หม่องติ เบิ่งโลดพี่น้อง เบิ่งหน้าเพิ่นเด้พุ่นน่ะ เบิ่งหน้าก็แล้วหลัง เบิ่งหลังแล้วหน้าพี่น้อง เบิ่งโลด 155 บ่อยู่ เนาะ ควายเขาจะได้ 2 ปีเด้พี่น้อง ถ้าแม่นอันได้อายุหลายขึ้นกว่านี้ก็สิสูงใหญ่ขึ้นนี่อีกพี่น้อง ยังพอได้อยู่เด้เนาะ บ่ บ่เดียว บ่อยู่ง่ายพี่น้อง ลูกสองลูกสามนี่บ่ว่าเดียว แต่ว่ายังบ่ทันได้สม ไปเอาผู้ใดสนใจอยากไปเฮ็ดแม่บอกแม่พันธุ์ก็เฮ็ดได้พี่น้อง ควายมีตระกูลอยู่ แม่เพิ่นนั่นเป็นลูกแสงเทียน แต่ว่าอัน ตำนานเบ็ดมุกโขงน้ำโขงเนาะเนี่ย แต่ว่าอันพ่อเพิ่นนั่นเป็นเต่ามงคลของอันห้อยเจ็บ ของหมอเจ็บมาแจก เป็นหลานเจ้ามีโชค เป็นหลานเจ้ามีโชคว่าติ เออ หลานเจ้ามีโชค อันพ่อเพิ่นนั่น ครับ เต่ามงคลน่ะ เต่ามงคลเป็นลูกของเจ้ามีโชค เต่ามงคลเป็นลูกเจ้ามีโชค บาดนี้แสงเทียนเป็นลูกไผ ลูกปังแปดริ้ว โอ้ สายปังเนาะ ข้อแม่มันสูงเนาะ สายปังกับสายเจ้ามีโชค โอ้ สายปัง ทั้งแม่นั่นเนี่ยเป็นสายปัง พ่อนั่นเจ้ามีโชค พี่น้องเบิ่งบ่เปิดเลย พุ่นน่ะ งาม ผู้ใด เห็นก็ว่างาม เออ ผู้ใดสนใจเด้อพี่น้องเด้อ โอ้ เขามาสอบถามมาต่อรองเอา เพิ่นว่าราคานี่ราคาฮ้องไว้ซื่อดอก หม่องขายก็คือสิลดได้อยู่ดอกเพิ่นว่า นี่งามเบิ่งโลดพี่น้อง แข้งขา หางก็เกือบก้อยอยู่ เนาะ มาเบิ่งตัวเป็นๆ มันเด้อพี่น้องเด้อ ผู้ใดสนใจก็โทรเข้ามาสอบถามราคาเพิ่น ก็มาเบิ่ง คันสนใจก็มาเบิ่งตัวเป็นๆ มันโลดพี่น้อง